활동하고 있는 가수, 트럭마녀 오예, 주입니다. 반갑습니다. 저희가 최선을 다해서 우리 회원님들과 재미나게, 신나게 놀아보도록 하겠습니다. 별빛 같은 나의 사랑아, 다 배우셨죠? 처음에 당신이 열광 한번 해보실게요. 당신이 얼마나 매일 소중한 사람이지 자, 보세요. 아니, 당신이 정말 나한테 소중한 사람인데 당신이 어머, 감정이 없으세요. 더 예쁘게 소녀소녀하게 진짜 고마운 사람을 생각하면서 우리 회원님들, 우리 송강호 선생님 생각하시면 되게 고맙죠. 노래 가르쳐주셔서 자, 그러면 오늘 안 계시니까 우리 송강호 선생님을 생각하면서 당신이 얼마나 내게 시작 당신이 얼마나 내게 다음 뒤에 비소중한 사람인지 또 뒤에 세월이 흐르고 보니 세월이 흐르고 보니 시작 세월이 흐르고 보니 자, 여기까지 처음부터 한번 해볼게요. 자, 이렇게 흐르고 보니 자, 이렇게 흐르고 보니 하나, 둘, 셋, 넷 다시 당신이 얼마나 내게 소중한 사람인지 그렇죠? 소중한 사람인지 시작 소중한 사람인지 안 되면 찔러주세요 소중한 사람인지 찔러주셔서 하시면 돼요 찔러주셔서 하시면 돼요 찔러주셔서 하시면 돼요 이제 알 것 같아요. 시작 이제 알 것 같아요. 그다음은 똑같은 부분이에요. 계속 반복되는 부분이니까 앞에 세월이부터 할게요. 시작 세월이 흐르고 보니 세, 넷 이제 알 것 같아요. 세, 넷 당신이 얼마나 내게 앞부분이랑 똑같아요. 필요한 사람이지 세, 넷 세월이 흐르고 보니 이제 알 것 같아요. 그 다음에 아 그대 빛나는 별빛 같은 나의 사랑아 결심한 나의 배에 딱 힘주고 영원한 사랑아 여기까지 당신은 할 때는 어떻게 해야 되겠어요. 어디다 힘을 줘야 돼요? 배에다가 목으로 하면 안 올라가요. 배에다가 좀 지저분한 얘기지만 배에 화장실 갈 때 배에 힘을 꽉 주시잖아요. 숨 들어 가시고 화장실 갈 때처럼 배에 힘을 꽉 주시는 거예요. 해부터 밤하늘 해부터 할게요. 밤하늘 해부터 할게요. 둘, 셋, 넷 밤하늘에 빛나는 별빛 같은 나의 사랑아 배에 힘주고 당신은 나의 숨 쉬고 영원한 사랑아 한 번 더 사랑해요 그 소리로 사랑해요 부드럽게 날 믿고 따라 주사랑 사랑해요 부터 하는데요. 사랑해요 질러고 사랑해요 사랑한다고 한 번 크게도 외쳤다가 아 정말 당신 사랑해요 라고 자꾸밖에 속상했다가 그 다음에는 너무 부드럽게 날 믿고 따라 따라 주사랑 이렇게 한 번 해볼게요. 사랑해요 시작 사랑해요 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 날 믿고 따라 주사랑 그렇게 하시는 거예요. 자 해볼게요. 둘, 셋 사랑해요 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 날 믿고 따라 주사랑 그 다음 고마워요 행복합니다 고마워요 왜 이리 눈물이 나요 자 보세요. 여기는 영웅군이 어떻게 불렀냐면요. 고마워요 고마워요 행복합니다 왜 이리 왜 이리 타고 내려오거든요. 곡 한 번 해볼게요. 고마워요 시작 고마워요 고마워요 행복합니다 왜 이리 다시 한 번 왜 이리 시작 왜 이리 안 되시면 손을 앞으로 이렇게 포물선을 그리세요. 왜 이리 시작 왜 이리 왜 이리 눈물이 나요 고마워 아 사랑해요 부터 하실게요. 셋 사랑해요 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 날 믿고 따라 주사랑 고마워요 행복합니다 행복합니다 왜 이리 욕구 이 남겨 손을 흔들 이듬 타시고 하나, 둘, 셋, 넷 당신이 얼마나 내게 소중한 사람이지 둘, 셋, 넷 세월이 흔들고 보니 이제 알 것 같아요 당신이 얼마나 내게 필요한 사람이지 세월이 흔들고 보니 이제 알 것 같아요 베이다 힘주고 하늘에 빛나는 별빛 같은 나의 사랑 베이 힘주고 당신은 나의 영원한 사랑 한 번 더 사랑해요 사랑해요 날 믿고 따준 사랑 고마워요 행복하니 벌써 왜 이리 눈물이 나는요 와우 이 절도 가보실게요 예쁜 생각하시면서 소중한 사랑을 생각하시면서 하시면 하나, 노래가 한 절 더 부드럽게 불러주실 거예요 둘, 셋, 넷 아, 하늘에 빛나는 별빛 같은 나의 사랑 별빛 같은 나의 사랑 힘주고 저 힘은 나의 영원한 사랑 한 번 더 사랑해요 사랑스럽게 사랑해요 고마워요 고마워요 행복하니 고마워요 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 왜 이리 눈물이 나요 한 번 더 호글 써 고마워요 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 다음 영상에서 만나요.